세비산금고 파크골프클럽 원래유는 구미파크골프장 F코스 27홀 라운딩합니다. 바람이 많이 불고 매우 추운 날씨지만 59명이나 참석하였습니다. 저장님, 명찰은 저장님한테 문제를 다 했고요. 지금 한 팀이 한 명이 더 남는데 곧 도착할 것 같습니다. 곧 출발하도록 하고요. 오늘 경기 동타가 나오면은 그 카운터 방식은 이 구분부터를 가겠습니다. 이 홀 아시겠죠? 이 홀부터 2홀 잘 치셔야 됩니다. 누가 동타 나왔을 때 홀인원은 전홀 홀인원을 택할 테니까 홀인원 다 인정해 드리겠습니다. 그리고 오케이였습니다. 오케이 그 전에 오케이 존 했는 팀은 실격하겠습니다. 실격. 그리고 경기 마치고 사인 분명히 해주시고 명찰은 여기 회원권 하면 넣어주시면 오늘 저런 그 회원권이 화이팅! 화이팅! 맞아요. 네요. 너 100톤 넘었어요. 저도 100단 넘었잖아요. 예. 홀인원 저 된다.
제 인기 동안에 열심히 하도록 합니다. 많이 도와주십시오. 인사. 축구 바로 노래는 곡이 많이. 노래는 곡. 회장님 고수장 3개 5개입니다. 학교 대단하 해상공 이진수 오늘 이제 산정하시고 서방을 오늘 전현희 회장님 10만 원, 소장 전 회장님 10만 원. 자, 다음 88타. 윤성태, 윤상묘, 박수창, 강석진 이런 명입니다. 여자분들은 이수옥, 최미화, 하성자, 김옥숙 고모님 모시고 한 말씀 듣도록 하겠습니다. 그리고 식사하러 갑니다. 네, 반갑습니다. 직전회장 이정혜입니다. 새해 복 많이 받으세요. 자, 오늘 참 설레었습니다. 추위가 이제 뭐 이번 주까지만 춥고 다음 주 화요일까지 하면 그래도 뭐 이제 물어올 것 같습니다. 그래서 새로 뵙고 만나는 게 반갑고요. 제가 보니까 이번에 이제 이중으로 등록을 못하게 돼서 일본인들이 높이 이제 들어오지 못하게 되고 또 새로운 또 우리 신입분들이 좀 들어오셨어요. 이번에 우리 전원희 회장님을 보면서 이모지 믹싱도 참 잘 이루어져서 회장님은 이 클럽을 발전해서 많이 이렇게 신경 쓰고 애를 많이 쓰거든요.
돌아가면 밥 들고 또